นี่มันก็สิเบิดแล้ว อันไข่น่ะเหลือเต็มกะละมังอยู่เนี่ย เออ เข้ามา เข้ามา ของกินหมูบ่อยาก ไข่เต็มกะละมังเลย เดี๋ยวไปให้น้องแม่นผู้เดียว นั่งน้องแม่นนี่เนี่ย นั่งน้องแม่นนี่เนี่ย อย่าลืมสิบอกกันไว้ โอเค เท่านี้ละ อย่าลืมพาให้กลับฟังเด้อ ถามเลย มักนอนไหน ผมนอนโรงพยาบาลนี่นะ ยังบ่จบอีกเรื่องนอนโรงพยาบาล โอ้ย คนเขาหน้าตาดี อย่าสิไปอิจฉาเขา ของเงินหน้าตาสู้เขาบ่ได้ อย่าไปอิจฉาเขา คนอยู่ คนรูปหล่อเขานั่งอยู่นี่ มีหลายคนอยู่นี่ โอ้ย ถ้าเงินเว้านำแน่ เว้ากัน เว้ากัน หาต้นเว้ากันหน่อย เว้ากันว่า ไม่เขาว่า เว้ากัน เขาว่ากันว่า เจ้าบ้านก่อน เหรอ ยังเนี่ย ว่าถ่ายวิดีโออยู่นะ โอ้ ข่อยลงคนละอย่าง ส่งให้ตำรวจอยู่ข้างหลังก่อน ว้าย น้องบ้าเพชรมาสิ ด่าไป ที่เขาซื่อๆนี่นะ เราเห็นยาไม่ได้ เออ แต่เนี่ยอยากได้งานลูกสาวเลย ว้าย เนี่ยบ่อยาก พ่อพระ ป้าไม่ก็ได้ เนี่ย ไปอีกคนหนึ่งก็ได้นะ เมียนะ เนี่ยอยากได้งานลูก เพราะว่าหยัง เพราะว่าเมียเนี่ยรู้สึกว่าสิแก่ลงไปซุมื้อแล้ว สิเปลี่ยนแผน มันเหี่ยวแห้งแล้ว สิเปลี่ยนแล้ว มีแต่หม่องปาดทิ่ม พี่หาบ่มีหม่องปาดทิ่ม แหม เหรอ ปากดีดีว่าเวลานี่สิ ปากดีครับอีนี่ เนี่ยมันสิบ่มงม เอางมงำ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  เวลากลับบ้านเมียใส่หยังเฮ็ดเบิด เขาสิบอกว่าม่วนเนาะ ม่วนตู้ว่า ชุมนุมกันเข้ามาสิว่าเลย หาแต่แนวสิเก่งเนี่ย อันนั้นเพื่อนเขาบอกแล้ว จาไม่เพราะ ปากจังสี่ล่ะ ขนาดกินนี่เนี่ย พูดจาไม่เพราะ ทำเป็นคนโบราณไปได้ พูดจาเพราะๆหน่อย สิมีหยัง อย่าพูดจาไม่เพราะ หาแต่แนวรับประทาน เออ พูดจาเพราะๆหน่อย ว่าอะไร อยู่ในเมือง มาอยู่ในเมือง โอ้ อัดคลิปให้เขาเว้าตลกตลกบ่ ตอนได้ยินเบิดอะ อัดไว้เมื่อกี้อะ อันลูกเมียปาดถิ่มอิหยังน่ะ ว้าย งานเขาแล้ว งานเขาแล้ว บอกสุรชัย ไปกินเอาคนยุเขา โอ้ย พี่ ขอโทษ ขอโทษ ขอใจให้ผมนั่น โอ้ ข้าวเช้าบ่เหลือ ข้าวเช้าบ่เหลือ โอ้ เหลือต้น แม่ แม่ว่าเขาแม่ เหลือมื้อเช้านี่ น่าสงสารจริงนะ มีเมียอร่อยเลย มีเมียเขาเอาอันนี้ก็ไก่ให้ อร่อยมากเลย สำราญเลย โอ้ ตายดิ สำราญ นี่ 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 อย่างนี้ก็มีด้วยเหรอ หอยอะ หอยอะ นี่ไหนที่เขาเรียกว่า เรียกว่า กินหอยแรงดีเนี่ย ยังไม่กินเขาไปกินเขาเลย กินหอยแรงดี แต่ไอ้มันมื้อเช้านั้นมันยังไงเนี่ย จะถามของผู้ใดวันต่อไป เออ เรียบร้อย กินหอยแรงดี แต่ถ้ากินอะไรนะ ที่มันแรงหอยอะ กินขี้ พี่สุภาพเลยพี่ ขี้เหล็ก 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 ลูกก็รับมุกเข้าเนี่ย กินขี้เหล็ก กินขี้เหล็กมันสิแซ่บกว่าเขา หาแต่อันเดียวกัน ตำรวจลงมาจับจอบ เหรอ จับตรงไหนอะ ยกแม่แก้วเดียวนะ ว่างอยู่ผู้เดียวนะ เอาเองเลยอ่ะ สาระจริง ๆ สาระไม่มี หาแนวกินไปวันๆ ในรถแต่ละมื้อนี่บ่ได้เงินบ่ได้ทอง นอนกินแต่เหล้าแต่ยา รถก็ไม่ขับ ขยับเป็นแดก สิแตกดีเนาะหมู่ตู้ กินแล้วก็นอน กินแล้วก็นอน กินแล้วก็นอนเนี่ย ขนาดบ่ได้กินเด้ เดี๋ยวเขาก็ถ่ายรูปลงเฟซลงไลน์ แค่ซิมซื่อๆเด้ แค่เป๊กซื่อๆ เอา ลงไลน์บ่เป็นหยัง แต่ว่าอย่าลงเฟซ เขาก็บอกว่า ง่วงหลังมานอนแล้ว เจ้ามักนอน เจ้าคือบ่ไปนอนอยู่โรงพยาบาล เออ เออ เขาก็มีกิน แสบเว้ย แสบคอเลย น้ำก็มีคนอาบให้ เออ ตั้งแต่เช้ามานี่นะนี่ แต่สามีตอนนี้ เข้านี่ก็ได้ยินรู้แต่ว่า ตั้งแต่เช้าเด้ พอได้ค่าเสียอยู่ที่สั่งมา เออ นี่นะ นี่ อันนี้ นี่แต่ค่ามัน ตั้งแต่เช้าเลย นะ จริงๆนะ จริงๆนะ ตลาดไฟแดง ตลาดไฟแดง แต่เช้ามานี่นะ นี่นะ เออ เป๊ะ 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 ไม่ได้ตลาดไฟแดงคือหลายๆเดี๋ยวโต โอ้ย เขาเรียกหาตำมันหลายกว่านี้ แต่ว่าปัญหาคือว่าหนึ่งพกมีดอีกต่างหาก เวลามีเสียบอีกต่างหากแล้ว มีโซ่อีกก่อน ส้ม นี่เลย ถ้าเกิดว่า ตอนนี้เอานี่เลย ถ้าเกิดว่าไอ้มันบ่ใจปุ๊บ 20 บาทเอาอันนี้ นี่ อย่าไปแทงปุ๊บ ทำไมทำอะไร แทงปุ๊บ ปุ๊บ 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 โอ้ ตำบักหุ่งแซ่บคักว่ะ อย่านะไปหนีบ อย่านะไปหนีบแตดเขา โอ้ บ่แม่นว่าแต่อัน แค่เขาบ่แม่นธรรมดาเลย สุรชัยสู้ได้เลยเรื่องเว้าอะ เรียบร้อย ปากบ่สู้เลย โอ้ เอาวิดีโอบ่ ผ่านเลย เหรอ บ่ทันแล้ว เข้าเบิดแล้ว บ่ทันแล้ว ภาพบ่ทันแล้ว จังไรไปแล้ว มื้อเช้านี่เป็นอะไรครับพี่น่ะ เสียบบ่ เสียบหัวดอง เสียบบ่ หัวดอง ข้ามฟังแล้วบ่นี่ เบิ่ง เบิ่ง โอ้ เงิน 5,000 เพิ่นเข้าแล้ว ไปได้เบิดแล้ว บ่เข้า บ่เข้า บ่เกี่ยวกับเงิน 5,000 โอ้โห ทางพุ้นน่ะเข้าแล้ว มึงไปบ่เข้าเลย ทางพุ้นน่ะเข้าแล้ว เข้าบ่ เออ จัดที่สันมาแล้วเฮา เออ ไม่โตขึ้นหน้าตาดีเลย โอ้ มันธรรมดาอยู่ มันรอแต่หัวเว้นอยู่แล้วมื้อนี้นะ มันรอแต่หัววันพุ่นน่ะเนาะ เอามักโตกันตอนนี้นะ ขวดแดงๆ คือเข้ากล้องดีแต่ว่า โตนะนะเนี่ย หนาแท้ ขวดแดงๆ น่ะเข้ากล้องดีแฮงวะ ขวดแดง ๆ เอาว่าอย่าไปลงเด้อน้องฟ้าเม้นเด้อด่าตายหาเลย แล้วเราสมมุติได้บ่หลายเลยครับ โอ้โห ร้านคำเลยนี่ ปกติแล้ว โอ้ ใช่ ไฮโลกำลังม่วนเลยครับ มันที่ซ้อมมาได้คำหนึ่ง ไม่ใช่ไปวิ่งต้นมะม่วงเหรอ เออ นี่ เอ็กซ์ว่ะเมื่อกี้ อันนี้คือ อันนี้มันจะซื้อเรา เออ ได้ไปครับ จานเปามาไหมอ่ะ เออ เออ เอาเอกก็ไปกินบุญ กินนั่นครับ เอกของน้องกู เออ ฮะ เอกของน้องชาติเบอร์ 15 ว่ะ เด็ก เออ รอไปวัน ถามว่า แต่ กินน้ำโค้กขึ้นหน้างี้กันนะ เออว่ะ น้ำโค้กอย่างเงี้ยมันก็สิมีหน้างี้ มันก็เยี่ยมจังแต่เนาะ โค้กสิคะ คนรุ่นใหม่ มันก็ยิ้มแย้มแจ่มใสกันตัว มันหน้าคุณหน้ามองกันเลย ตายดิ เอาถ่ายวิดีโอคือตกวินจำ ใส่อันนี้หลายเกินไปหรือเปล่าล่ะ บักเซนนั่นไหม เออ ใครใส่ เขาก็ให้บอกให้ใส่ ไม่ใช่ว่าขาย 8 ปีเราก็บอกคำนวณ ปกติผมคำนวณให้พอดีแล้วนะ เออ แต่มีบางคนเขา มีคนอยู่บางกลุ่มอ่ะ เขาขายดีจริง ๆ เขาบอกว่าเขากลัวไม่อิ่ม เอาเข้าไปอีก ก็เลยอัดเข้าไปอีก ก็เลยรสชาติมันจะเปลี่ยนเลยทีนี้ จริงๆ นะ บอกครับ พูดเปรียบเทียบได้ไปฟังเด้อ ทำไมครับ ตำส้มใส่น้ำ อันใส่บักอันนี้น้ำเบิด เครื่องมันสิหลายกว่านี้อีก ไปอีกประมาณอีกเท่านึง เออ เพราะว่ามัน อันนี้มันดูดเข้าไป มันสิดูด เครื่องดูดเครื่องหลาย เออ บัดนี้เฮามาใส่ทีหลัง มันรสชาติมันสิก่อย ดีเด้ ตัวนี้เจ๋งเนาะพี่เนาะ บ่ได้เจ๊ง เอาบ่ แต่ว่า บ่ได้เจ๊ง ทีนี้มาขายอยู่ภาคใต้ นี่ บ่ 8 ปี ขายอยู่ประมาณ 8 ปีละ อัน 7 ปีกว่า พริกบ่เผ็ดเลยเหรอ แบกไม้ไปย่างพารา ขึ้นรถ 3 เดือนขายไก่ย่างส้มตำ ทำนั่นแหละไปวันนี้ขายได้เนาะ เว้ย กินอยู่บนทุกคนเลยนะ หนึ่ง สอง สาม เจ็ด เอาเครื่องเงียบเลย คนอื่นเครื่องเงียบเลย เขาสิบอกว่า คุยส่วนเขาบ่ได้ เขาสิบอกว่า เงียบจังได้เราผู้เดียว ส่วนเขาบ่ได้ เอาจริงๆ นะ เอามีโอกาสเลยคุยเลย เอาจริงๆ นะ เนี่ย เขาบอกเลยว่า เอาครกเดียวอะไรวะเนี่ย เจ้าคนนี้คือเจ็ดครกเลย อันนี้ก็ตำเจ็ดครกทันทีเลยนะ ตำเลยครกละ 25 บาท 50 บาท ได้แต่เหอะอย่างเดียว นี่ เอาดีเนาะตูน พกปากมาด้วยนะ พกปากมาด้วยนะ พอแล้ว เราก็จะบอกว่า อู้ตายดิ เอา ใส่เนี่ย จริงๆ นะ เอาป่ะพี่ ไปที่ไหนอยู่บ่ มันเคิร์ฟ มันเคิร์ฟอยู่นี่ พักด้วยไงดิ เอาไว้ก่อน ใบบักย่อมมากินแน่ ใบบักย่อมน่ะมันเป็นยาได้ ใบบักย่อม อาจารย์เขาเอาไปเข้าโรงพยาบาลให้ หาลูกพวกเบลมา โอ้ ขันเป็นยาลูกโควิดบ่อาละวาดปานนี้ดอก โอ้ สุดยอดเลยครับนี่ เออ เยี่ยมเลย ตอกมาตัวเดียวปากก็เป็นเลย ชุดใหญ่ เจอของจริงเข้าไป เนี่ย สุดท้ายกินอย่างเดียวเลย กำลังใจเนี่ย ถือหักลงแล้ว หันลงไหนเดียวแล้วเนี่ย 8 ปีเลยบ่ลูกเอ้ย ปี 8 ปี 8 ปี แต่ว่าตำบักม่วง ตำของตำ ตำอะไรวะ ตำไทย ปูปลาร้า แล้วก็ตำอิหยังก่อน ใส่ไข่นะ ที่เราตำไทยมันมีตำเขมรบ่ รอจังหวะ รอจังหวะเสียบ มีอยู่ แต่ว่าหังกินปลาร้าคือเก่า รอเอาเนาะ ตำนั้นมันเจ็บไหม มันอ่อนกัน ขายไก่ย่างทรงเครื่องเลย บ่แม่นไก่ย่างธรรมดาเลย ทรงเครื่องโดยไม่มีน้ำจิ้ม เด็กน้อยกินดี ผู้ใหญ่ก็กินดี กินแบบว่าบ่มีเครื่องปรุงเลย ปิ้งกินเลย นี่ ไก่ตัวหนึ่งพาออกมาได้สิ เอกซาว กำไรจักบาท จักบาท 8 คูณ 8 ทีนี้คือกินเลยอยู่สุราษฎร์เลย นี่ โค้งเหลืองคืองามแท้วะ มันหุ้มยางไงพ่อ มันบ่กลนมันน่ะ เนี่ยบ่ เอายางหุ้มแม่เหล็กไป ไปสั่งปุ๊บ มันก็เอามาขายวันหลัง บอกว่าเหมือนเดิม ปิดกล้องแล้วครับ ปิดกล้องแล้วครับ เหมือนเดิมมันก่อน เดี๋ยวเขาไปขอ เขาไปหาเขาหุงยังนี่ ผมเต็มต้นอยู่ มันก็ได้มาเป็นแล้ว เดี๋ยวปิดกล้องแล้ว ปิดกล้องแล้ว นี่ก็ลุย เราต้องเข้าไปนั่ง เบิดต้องไปที่เบิด เบิด บ๊ายบายกล้องหน่อย ปิดกล้องแล้ว เออ บ๊ายบาย บ๊ายบาย บ๊ายบาย